봄비의 길 봄비, 꽃비, 초록비 노래로 내리는 비 우산도 쓰지 않고 너를 보러 나왔는데 그렇게 살짝 나를 비켜가면 어떻게 하니? 그렇게 가만 가만 속삭이면 어떻게 하니? 늘 그리운 어릴 적 친구처럼 예, 나는 너를 좋아한단다 조금씩 욕심이 쌓여 삐딱하고 딱딱해진 내 마음을 오늘은 더욱 구드랍게 적셔주렴 마음 설레며 감동할 줄 모르며 화난 듯 웃지 않는 심각한 사람들도 살짝 간지려 웃겨주렴 조금씩 내리지만 깊은 말 하는 너를 나는 무척 좋아한단다 예, 나도 너처럼 많은 일을 촉촉히 적시는 조용한 노래를 부르는 봄비가 되고 싶단다 이렇게 생각해 보자 이렇게 생각하시면 안될 한글자막 by 한효정 한글자막 by 한효정